Hello everyone, welcome to our channel back again. So in previous manam level 1 ante easy problems chusam. So now let us go for level 2. So koncham highly complicated unnatundi problems ela solve cheyalo chuddam. So observe the circuit and answer the following questions. So circuit ni observe chesi so ichinatundi 3 questions ni meeru answer cheyalanamata. सो इधर उसे डायग्रामेटिक बेस्ड क्वेश्चन अन्ट सो कम्युनिकेशन थ्रू ड्राइंग अंटाम कदा मैं अकाडमिक स्टैंडर्ड 5 सो कम्युनिकेशन थ्रू ड्राइंग सो कम्युनिकेशन थ्रू ड्राइंग पिक्चर इच्छे सो मैं विधा 3 क्वेश्चन इच्छे सो चूदा सो ई बैटरी इच्छे मन को सो बैटरी नीचे करंट ट्रावल होती सो इट इज गोइंग टू 8 ओम्स रेसिस्टेंस नेक्स्ट अंदर नीचे రెండుగా డివైడ్ అయిపోయింది సో రెండుగా డివైడ్ అయిపోయి 4 ఓమ్స్ 6 ఓమ్స్ 6 ఓమ్స్ లో 2 యాంప్స్ కరెంట్ ట్రావెల్ అవుతుంది మరి ఇక్కడ ఎంత కరెంట్ ట్రావెల్ అవుతుందో మనకు తెలియదు కనుక్కోవాలి నెక్స్ట్ అక్కడి నుంచి బయటకు వచ్చేసరికి మళ్ళీ 2 ఓమ్స్ లోకి వెళ్ళి తిరిగి మళ్ళీ బ్యాటరీకి వెళ్ళిపోతుంది కరెంట్ ఇప్పుడు వాళ్ళు అడిగినటువంటి క్వశ్చన్ చూద్దాం సో క్యాల్కులేట్ ద కరెంట్ ఫ్లోయింగ్ త్రూ 4 ఓమ్స్ రెసిస్టెన్స్ అంటే ఈ 4 ఓమ్స్ రెసిస్టెన్స్ లో కరెంట్ ఎంత ట్రావెల్ అవుతుందో కనుక్కోవాలన్నమాట सो करंट ट्रावल कम सो ई रू पैरलल कनेक्शन सो पैरलल कनेक्शन गुर्तपेट्टुकोवाल्सिंदि इन पैरलल कनेक्शन मन को एवर कांस्टेंट अनुकुंटारु इक्कड पैरलल कनेक्शन वोल्टेज इज कांस्टेंट ओकेना वोल्टेज इज कांस्टेंट वोल्टेज लो एटुवंटि मार्पु अनेदि उंडदु सो वोल्टेज इज कांस्टेंट अंटे इटु पक्क वोल्टेज एंत उंटुंदो राइट साइड कूडा वोल्टेज अंते उंटुंदी इटु पक्क वोल्टेज वी वन अनुकुंटे इटु पक्क वोल्टेज वी टू अनुकुंटे बोथ साइड्स वोल्टेज वी वन इज ईक्वल्स टू वी टू बोथ साइड्स वोल्टेज कांस्टेंट ओकेना बोथ साइड वोल्टेज कांस्टेंट काबट्टी मनकु ओम्स लॉ फार्मूला प्रकारं वी इज ईक्वल्स टू आईआर कदा सो वी ईक्वल्स टू आईआर काबट्टी इक्कड सब्स्टिट्यूट चेद्दां सो वी वन काबट्टी आई वन आर वन इज ईक्वल्स टू वी टू अंटे I2 R2 ओके नेक्स्ट इंदुलो नुंची मनं कनुक्कोवाल्सिंदि इदि फस्ट वन फस्ट वन लो करंट तेलियदु करंट तेलियदु कनुक्कोवालि काबट्टि दन्नि I1 गा तीसुकुंटां I1 नेक्स्ट R1 इक्कड फस्ट लो उन्नटुवंटि रेजिस्टेंस एंत 4 सो काबट्टि इंटू 4 इज ईक्वल्स टू I2 R2 अंटे सेकंड दांट्लो करंट एंत उंदि 2 एंपियर्स सो 2 एंपियर्स 2 इंटू आर टू सेकंड रेजिस्टेंस एंत 6 ओम्स सो 6 सो इप्पुडु कैलकुलेट चेयंडि सो I इज इक्वल्स टू 26 आर 12 बाय 4 इक्कड इंटू अटु पक्क वेल्ते डिवाइडेड बाय अवुतुंदि सो कैंसिलेशन चेस्ते 4 वन्स आर 4 3 आर सो I इज इक्वल्स टू सॉरी I1 इक्वल्स टू 3 एंपियर्स सो I1 इक्वल्स टू 3 एंपियर्स इप्पुडु मनकु इंदुलो वेल्लेटुवंटि करंट एंत वच्चिंदि अदि एंतंटे 3 एंपियर्स करंट अनि तेलुस्तुंदि अन्नमाट ओकेना नेक्स्ट बी चूद्दाम सेकंड नोट्लो बी वाट इज द करंट ड्रॉन फ्रम द बैटरी बैटरी लो नुंचि एंत करंट बयटकु वस्तुंदि अन्नारु सो बैटरी लो नुंचि एंत करंट बयटकु वस्तुंदो कनुक्कोवालि सो इक्कड चूडंडि इक्कड वच्चेटुवंटि करंट 8 ओम्स नुंचि वेल्तुंदि सो इक्कड नुंचि 8 ओम्स रेजिस्टेंस लो करंट ट्रावल अवुतुंदि इक्कडिकि वच्चेसिनक करंट रेंडुगा डिवైడ్ అయిపోతుంది అవునా करंट रेंडुगा डिवైడ్ అవుతుంది అంటే ఒక దాంట్లో 3 గాను ఇంకొక దాంట్లో 2 గా డివైడ్ అయిపోతుంది తిరిగి మళ్ళా రెండు కంబైన్ అయిపోయి మళ్ళా 3 ప్లస్ 2 గా బయటకు వచ్చేస్తుంది మరి ఓవరాల్ గా సర్క్యూట్ లో కరెంట్ ఎంత ఉందో చెప్పగలుగుతారు ఇప్పుడు yes సో ఇక్కడ నుంచి ఇక్కడ 3 2 గా డివైడ్ అయిపోయింది మళ్ళా 3 2 మళ్ళా రెండు కంబైన్ అయింది అంటే టోటల్ గా కరెంట్ ఎంత ట్రావెల్ అవుతుందో మనకి ఇక్కడ 5 ఆంపియర్స్ సో ఎలా కనుక్కుంటామంటే దీనికి కరెంట్ I is equals to I1 plus I2 సో I1 ఎంత వచ్చింది మనకు 3 ఆంపియర్స్ ప్లస్ I2 ఎంత ఉంది 2 ఆంపియర్స్ ఇస్ ఈక్వల్స్ టు 5 ఆంపియర్స్ కరెంట్ టోటల్ గా సర్క్యూట్ లో మనకు వచ్చేటువంటి కరెంట్ ఎంత అంటే ఇప్పుడు ఇక్కడ 5 ఆంపియర్ కరెంట్ నెక్స్ట్ థర్డ్ సి చూద్దాం सीएम अड़गारे वट इज द ईएमएफ इन द बैटरी इलेक्ट्रोमोटिव फोर्स अंत वोल्टेज एंत कौन
సో వోల్టేజ్ కనుక్కోవాలంటే మన ఫార్ములా వి ఈజ్ ఈక్వల్స్ టు ఐఆర్ కదా. సో చూద్దాం, వి ఈజ్ ఈక్వల్స్ టు ఐ ఇంటూ ఆర్. మనకు ఐ తెలుసు, ఐ ఎంత 5 ఆంపియర్స్ ఇంటూ ఆర్ కావాలి కదా ఇప్పుడు మనకు. మరి ఆర్ అంటే కంప్లీట్ టోటల్ ఎఫెక్టివ్ రెసిస్టెన్స్ అనమాట. సో కంప్లీట్ ఎఫెక్టివ్ రెసిస్టెన్స్ కనుక్కోవాలి ఇప్పుడు ఇక్కడ. సో ఇక్కడ 4 ఓమ్స్ 6 ఓమ్స్ ఈ రెండు ప్యారలల్ గా ఉంటాయి అవునా. ఈ రెండు ప్యారలల్ గా ఉన్నాయి కాబట్టి ఫస్ట్ ఈ రెండు ప్యారలల్ గా ఉన్నటువంటిని సాల్వ్ చేయండి. సో చూద్దాం, 1/R ఈజ్ ఈక్వల్స్ టు 1/4 ప్లస్ 1/6. సో ఎల్సిఎం చేయండి. సో 24 6 ప్లస్ 4. సో ఐ థింక్ మీకు ఎల్సిఎం తెలుసని అనుకుంటున్నాను. ఓకేనా, సో 1/R ఈజ్ ఈక్వల్స్ టు 10/24. ఆగండి ఆగండి, ఇక్కడ మీరు క్యాన్సిల్ చేయకూడదు. ఓకేనా, క్యాన్సిల్ ఎందుకు చేయకూడదు అంటే మనకు క్యాల్కులేషన్ ఈజీగా ఉండడం కోసము జస్ట్ అలాగే పెట్టేస్తాం. సో మనకు కావాల్సింది ఆర్ కాబట్టి ఆర్ ఈజ్ ఈక్వల్స్ టు 24/10. సో 24/10 అంటే 2.4 ఓమ్స్. సో ఇప్పుడు మనకి ఎఫెక్టివ్ రెసిస్టెన్స్ ఆర్ వన్ ఒకటి 8 ఓమ్స్, ఆర్ టూ ఇక్కడ ఇది అంటే ఆర్ టూ అంటే ఈ రెండు కంబైన్ చేసినటువంటి ఈ రెండు క్యాల్కులేట్ చేసిన తర్వాత వచ్చినటువంటి 2.4 ఓమ్స్. ఆర్ త్రీ ఇక్కడ బయట ఉండేటువంటిది ఎంత 2 ఓమ్స్. ఇప్పుడు ఈ మూడు ప్యారలల్ ఉన్నాయి కాబట్టి ఈ మూడుని యాడ్ చేయండి. ఇప్పుడు ఆర్ వన్ ప్లస్ ఆర్ టూ ప్లస్ ఆర్ త్రీ. సో యాడ్ చేస్తే ఎంత వస్తుంది మనకు, సో 8 9 10 11 12 అంటే 12.4 ఓమ్స్. ఓకే, ఇప్పుడు ఈ 12.4 ఓమ్స్ ని దేంతో ఈ 5తో మల్టిప్లై చేయాలి. సో వి ఈజ్ ఈక్వల్స్ టు ఐఆర్ కదా, ఐ అంటే కరెంట్ 5, ఆర్ ఆర్ మీన్స్ ఎఫెక్టివ్ రెసిస్టెన్స్. ఎఫెక్టివ్ రెసిస్టెన్స్ ఇప్పటి వరకు మనం ప్యారలల్ ఉండేటువంటికి చేసాము, తర్వాత ఆ మూడుని సిరీస్ లో ఉండే వాటికి చేసాము. ఓవరాల్ గా ఎంత వచ్చిందంటే 12.4. సో 12.4 ఇప్పుడు మల్టిప్లై చేస్తే 0.10 12. సో 5 1 5 6. సో 62 వోల్టేజ్. సో ఓవరాల్గా మనకి ఎంత వచ్చిందంటే ఆన్సర్ 62 వోల్ట్స్ ఈజ్ ద ఆన్సర్. సో కరెక్ట్ అయినా మనం చేసింది ఒకసారి చూద్దాం. 20, సో 5 2 10 11 12, సో 5 1 5 6. ఎస్ సార్ కరెక్ట్. సో మనకు ఈ సర్క్యూట్లో వోల్టేజ్ ఎంత ఉందంటే 62 వోల్ట్స్. సో ఐ థింక్ యూ అండర్స్టాండ్. సో ఇక్కడ ఫస్ట్ క్యాల్కులేట్ ద కరెంట్, 4 ఓమ్స్లోనే కరెంట్ క్యాల్కులేట్ చేస్తాం బై యూజింగ్ ప్యారలల్ కనెక్షన్ కాన్సెప్ట్. అందులో వోల్టేజ్ కాన్స్టెంట్ కాబట్టి అంటే రెండింటిలో వోల్టేజ్ ఒకటి, V1 = V2. సో I1 R1 = I2 R2. సో అందులో నుంచి కరెంట్ వచ్చింది 3 ఆంపియర్స్. సో టోటల్ కరెంట్ డ్రాన్ ఫ్రమ్ ద బ్యాటరీ, సో 2 రెండు యాడ్ చేస్తాము. నెక్స్ట్ EMF ఫ్రమ్ ద బ్యాటరీ V = IR. సో ఎఫెక్టివ్ రెసిస్టెన్స్ కనుక్కుంటాము. సో ఫస్ట్ ప్యారలల్ గా చేసి తర్వాత సిరీస్ లో చేసి నెక్స్ట్ మనకు 12.4 వచ్చింది, దాంతో 5తో మల్టిప్లై చేస్తే 62 వోల్టేజ్ వచ్చింది అనమాట. ఓకేనా, నెక్స్ట్ ఇంకొక మెథడ్ చూద్దాం. ఎస్ ఇంకొక మెథడ్ ఉంది ఇక్కడ. సో ఫైండ్ ద ఈక్వివాలెంట్ రెసిస్టెన్స్ బిట్వీన్ ఎనీ 2 టెర్మినల్స్ అండ్ ఫైండ్ ద కరెంట్ ఫ్లోయింగ్ త్రూ ఇట్. సో ఈ 2 టెర్మినల్స్, ఇక్కడ మనకు 2 టెర్మినల్స్ ఉన్నాయి. సో ఫస్ట్ చూద్దాం, సర్క్యూట్ స్టడీ చేద్దాం. సో 2 వోల్ట్ బ్యాటరీ ఉంది. సో పాజిటివ్ నుంచి కరెంట్ ఇలా ట్రావెల్ అవుతుంది, బి పాయింట్కి వెళ్తుంది, బి పాయింట్ నుంచి మళ్ళీ 2గా డివైడ్ అయిపోతుంది. ఓకే, నెక్స్ట్ అక్కడి నుంచి డివైడ్ అయిపోయి మళ్ళీ ఏ పాయింట్ దగ్గరికి వచ్చి కంబైన్ అవుతుంది మన. ఓకేనా, సో 2 పాయింట్స్ దగ్గర ఈక్వివాలెంట్ అంటే కంప్లీట్గా ఈక్వివాలెంట్ రెసిస్టెన్స్ కనుక్కోమన్నారు. ఓకేనా, ఫస్ట్ గివన్ చూడండి, గెస్ మెథడ్ ద్వారా ఫస్ట్ గివన్. గివన్ ఏమి ఇచ్చారంటే V = 2 వోల్ట్. ఓకే, సో రెసిస్టెన్స్ అంటే 3 రెసిస్టెన్స్ ఇచ్చారు కాబట్టి R1 = 30 ఓమ్స్, R2 = అగైన్ 30 ఓమ్స్, అండ్ R3 = 30 ఓమ్స్. ఇంతేనా, అంతే. సో ఏం కనుక్కోమన్నారు, అన్నోన్ అంటే ఫైండ్అవుట్, ఏం ఫైండ్అవుట్ చేయమన్నారు కనుక్కోవాలి అన్నోన్. సో ఫైండ్ ఈక్వివాలెంట్ రెసిస్టెన్స్ కనుక్కోవాలి, అండ్ అదేవిధంగా సర్క్యూట్లో ఉండేటువంటి కరెంట్ కనుక్కోవాలన్నమాట. ఓకే, నెక్స్ట్
इक्वेशन। सो इक्वेशन इक्विवेलेंट रेजिस्टेंस की इक्वेशन अंटे इक्कड़ मनकु सीरीज आ पैरेलल अने चूडाल ओकेना। नेक्स्ट अदे विधंगा करंट कनुक्कोवाल करंट एंटी v इज इक्वल्स टू ir अंदुलो i इज इक्वल्स टू v बाय r। ఇప్పుడు ఈక్వివాలెంట్ రెసిస్టెన్స్ కనుక్కుందాం। ఈక్వివాలెంట్ రెసిస్టెన్స్ లో ఇప్పుడు ఏది సిరీస్ ఏది పారలల్ అనేది తెలుసుకోవాలి ఇప్పుడు మనం। ఓకే సో ఒకసారి చూడండి ఇక్కడ పాజిటివ్ నుంచి ఇలా కరెంట్ ట్రావెల్ అవుతుంది బి పాయింట్ దగ్గరకు వచ్చింది। బి పాయింట్ దగ్గర రెండుగా కరెంట్ డివైడ్ అవుతుంది అవునా। బి పాయింట్ దగ్గర నుంచి ఇక్కడ కరెంట్ రెండుగా డివైడ్ అయిపోతుంది। సో ఇక్కడ అదే విధంగా ఇక్కడ ఇలా డివైడ్ అయ్యింది। నెక్స్ట్ అదే విధంగా ఇలా డివైడ్ అయ్యింది కరెంట్। మరి ఇక్కడ చూద్దాం ఇలా డివైడ్ అయిన కరెంట్ 30 ఓమ్స్ నుంచి వచ్చి ఆ పాయింట్ సి పాయింట్ కు వచ్చింది। సి పాయింట్ నుంచి మళ్ళా ఇలా వచ్చింది ఏ టు సి వచ్చింది అంటే అక్కడ కరెంట్ ఏమైనా డివైడ్ అయ్యిందా చూడు। జస్ట్ డైరెక్షన్ చేంజ్ అయ్యింది ఇక్కడ డివైడ్ కాలేదు డైరెక్షన్ చేంజ్ అయ్యింది అంతే। సో అక్కడి నుంచి వచ్చి సి పాయింట్ కి వచ్చి సి పాయింట్ నుంచి ఏ పాయింట్ కు అంటే కరెంట్ అనేది మధ్యలో ఎక్కడ డివైడ్ కాలేదు। ఇక్కడ 30 లో ఎంత కరెంట్ వస్తుందో ఈ 30 లో కూడా అంతే కరెంట్ వస్తుంది అంటే ఈ పార్ట్ ఏదైతే ఉందో అదంతా ఏందంటే సిరీస్ ఓకేనా। నెక్స్ట్ ఈ రెండు సిరీస్ ఉన్నటువంటివి ఈ రెండు సిరీస్ ఉన్నటువంటివి ఈ 30 కి పారలల్ ఎందుకంటే ఇక్కడ కరెంట్ డివైడ్ అయిపోతుంది। B నుంచి A కి ఒక కరెంట్ వెళ్తుంది B టు C C టు A ఇక్కడ కరెంట్ డివైడ్ అయ్యలేదు కాబట్టి అక్కడ అదంతా ఒకే కరెంట్ వస్తుంది। సో ఇది ఈ రెండు సిరీస్ ఈ రెండు సిరీస్ నుండి వచ్చిన దాంతో 30 కి పారలల్ గా ఉంది। సో ఫస్ట్ సిరీస్ నుండి వాటికి క్యాలిక్యులేట్ చేద్దాం అప్పుడు 30 ఉన్నటువంటి పారలల్ కి చేసుకోవచ్చు। సో ఆర్ ఈక్వివలెంట్ ఆఫ్ బిసి బిఏ బి నుంచి సి సి నుంచి ఏకి సో సిరీస్ లో ఉన్నాయి కాబట్టి ఆర్ వన్ ప్లస్ ఆర్ టూ అంటే 30 ఓమ్స్ ప్లస్ 30 ఓమ్స్ ఇస్ ఈక్వల్స్ టు 60 ఓమ్స్ ఇప్పుడు ఈ 60 ఓమ్స్ అంటే ఇప్పుడు ఈ రెండు కంబైన్ చేస్తే వచ్చింది మనకు 60 ఓమ్స్ ఈ 60 ఓమ్స్ ఈ 30 ఓమ్స్ కి పారలల్ గా ఉందన్నమాట ఓకేనా। సో పారలల్ ఉంది కాబట్టి ఇప్పుడు ఆర్ ఎఫెక్టివ్ ఆర్ ఆర్ ఈక్వివలెంట్ ఇస్ ఈక్వల్స్ టు 1 బై ఆర్ 1 ప్లస్ 1 బై ఆర్ सो 1 बाय 30 प्लस 1 बाय 60 इप्पुडु रेंडुनि एलसीएम चेयंडि। सो 30 इंटू 60 सो इक्कड एलसीएम चेसे प्रोसेस कूडा जाग्रत्तगा चेसुकोवाली। मीरु ओकसारि एलसीएम कोंचेम पेद्ददिगा उंडि रानप्पुडु एं चेस्तारंटे ई डिनोमिनेटर नुंडि वाटिनि वाल्यूस नि मल्टिप्लाई चेयंडि 30 इंटू 60 नेक्स्ट ई 60 नि इक्कड पंपिंचाम 61 जार 60 प्लस 30 ఉంది కదా 30 ఇంటూ 1 30 ఇప్పుడు 60 ప్లస్ 30 90 బై 30 ఇంటూ 60 0 0 క్యాన్సల్ 1 జార్ 3 జార్ 20 జార్ సో 1 బై 20 మనకు కావాల్సింది ఇది సారీ ఇది 1 ఇది ఎఫెక్టివ్ రెసిస్టెన్స్ 1 బై ఎఫెక్టివ్ 1 బై ఆర్ ఎఫెక్టివ్ మనకు కావాల్సింది ఎఫెక్టివ్ కాబట్టి ఆర్ ఎఫెక్టివ్ ఆర్ 1 ఆర్ ఈక్వివలెంట్ ఇస్ ఈక్వల్స్ టు 20 ఓమ్స్ అంటే దీని రెసిప్రోకల్ చేస్తాం రెసిప్రోకల్ చేసిన తర్వాత వచ్చేది మనకు 20 ఓమ్స్ ఇప్పుడు కరెంట్ కనుక్కోవాలి కరెంట్ ఇస్ ఈక్వల్స్ టు I ఇస్ ఈక్వల్స్ టు వోల్టేజ్ ఎంత ఉంది మనకు 2 సో 2 బై ఆర్ వాల్యూ ఎంత వచ్చింది అంటే టోటల్ గా చేసిన ఎఫెక్టివ్ రెసిస్టెన్స్ 20 1 జార్ 10 జార్ అంటే 1 బై 10 దీని ఇంకా సాల్వ్ చేస్తే 0.1 ఆంపియర్స్ సో కరెంట్ కూడా వచ్చేసింది మనకు I ఈజ్ ఈక్వల్స్ టు 0.1 ఆంపియర్స్ కరెంట్. సో ఈ విధంగా సాల్వ్ చేస్తాం మనం ఓకేనా। సో ఎఫెక్టివ్ రెసిస్టెన్స్ ని కనుక్కున్న తర్వాత కరెంట్ అనేది ఈ విధంగా మనం సాల్వ్ చేయడం జరుగుతుంది ఓకే। సో ఇది లెవెల్ 2 లో ఉన్నటువంటి ప్రాబ్లమ్స్।